저는 이 방으로 바로 그냥 결정하겠습니다. 자, 고민도 안 하고 여기 들어오면 민혁이 형이 누워있지요. 짜잔! 굉장히 신기하죠? 오랜만에 룸메이트네. 그만! 아, 형 근데 여기 너무 좁은 거 아니야? 여기 너무 형, 여기 너무 신혼부부야. 800 해야 될 것 같은데? 형이 해줄까? 형이 해줄래? 내가 해줄까? 너가 더 크니까 내가 너 800개. 형 여기서 이렇게 말만 해도 울리는데 내가 코 골면 너 귀 진짜 시끄럽다 여기. 그지? 봐봐 내가 그러면 그 시뮬레이션 돌려볼게.